ลำปาง ไปเถิงคลื่นอี่ป้ออี่แม่ ตี้เปิดฮับฟังในขณะนี้ ตังคลื่นสีขาวก็ดี คลื่นห้วยตองสักก็ดี คลื่นฝายหินก็ดี เวียงป่าเป้าเรดิโอ แม่แจ่ม แม่ขะจานโมเดิร์น ไปตังแม่สวยก็ดี ตังดอกคำใต้ก็ดี ตี้ว่าเปิ้นฮับคลื่นได้ ก็ใก้ปี๋ใหม่ละ อี่ป้ออี่แม่เนาะ เตรียมครอบเตรียมครัวกั๋นเนาะ วันนี้ก็ฝนตกเนาะ ฝนตกพรมปี๋ ฝนตกพรมปี๋ สมัยก่อนนี่จะตกกั๋นหลังปี๋เนาะ อี่ป้ออี่แม่เนาะ เพราะว่าปี๋ใหม่ปี๋เก่าจั่งตี๋กั๋น นี่โลกคนเฒ่าเก่าเปิ้นเจื้อว่าอั้น ปี๋ใหม่ปี๋เก่าตี๋กั๋น หลังคาเฮือนก้าอะหยังก้ามันจั่งปึ๊ดจั่งเวิ้ง เพราะว่าเป๋นฝนเป๋นลมมันมากระทบกระทั่งเนาะ มันเป๋นธรรมชาติของแต่ละปี๋ แต่ละครั้งตี้มันจะผ่านมา บางปี๋ก็แล้งยาวไปเลย บ่มีฝน ฮ้อนอยู่ในกำม่อน ปี๋นี้ว่าฝนมาก็ดี ชุ่มชื่นไป ขจัดปัดเป่าหมอกควันไปตวย ระยะหมอกควันก็บ่ปอยาวปี๋นี้เนาะ อี่ป้ออี่แม่เนาะ มันก็ผ่านป๊นไปด้วยดี คนสมัยก่อนก็ปี๋ใหม่ปี๋เหมือน วันสังขารล่อง วันพญาวัน วันเหน้า ต่างๆ เปิ้นก็มีกิจกรรมแต่ละตี้แต่ละตาง แต่ละหมู่บ้าน แต่ละท้องถิ่น แต่ละเขต แต่ละสถานตี้ เปิ้นก็อาจจะบ่เหมือนกั๋น วันสังขารล่อง บางคนก็สงเคราะห์ สงเคราะห์เหียก่อนก็มี สงเคราะห์เดาะน้ำหื้อล่องไปตวยสังขารนี่ก็มี แน่ บางคนก็วันเหน้า ลอยเคราะห์วันเหน้าก็มี อย่างอาตมาภาพนี่จะได้ต๋ำฮาจากป้ออุ๊ยเนาะ ป้ออุ๊ยเปิ้นเป๋นป้อน้อย ตี้เปิ้นทำพิธีอะหยังสมัยก่อนนั่นน่ะ เปิ้นจั่งลอยเคราะห์วันเหน้า เปิ้นแป๋งสะตวงเนาะ เปิ้นแป๋งสะตวง แล้วมีกำลอยเคราะห์นะ อี่ป้ออี่แม่ มีกำลอยเคราะห์ มันก็ว่าปุ๊บ แล้วก็เอาแหวดตั๋วเก่าสามรอบ แล้วก็ลอยลงแม่น้ำ นี่ นั่นก็เป๋นฮีตแต่ละตี้แต่ละตาง เปิ้นฮ้องลอยเคราะห์วันเหน้าก็มี แล้วเฮาก็จะเริ่มขนทรายก็มีเนาะ วันเหน้าได้ขนทรายเข้าวัดเข้าวา ห่อข้าวต้มข้าวหนมเกียมดากั๋นเนาะ ถ้าต๋ามว่าปี๋นี้เป๋นอย่างใดก็ครูบาอาจ๋ารย์หลายรูปหลายต๋นหลายองค์ เปิ้นก็คงอู้ไปละ อาตมาภาพจะบ่กล่าวเถิงก๋านเรื่องสังขารเนาะ เพราะถ้าว่าเป๋นประเด็นตี้ว่าพ่อง 13 พ่อง 14 ถ้าว่าต๋ามปฏิทินของสากล เปิ้นบล็อกไว้ หรือว่าเปิ้นกระด้างไว้ อันนั้นคือวันหยุดงานของราชก๋าน 13 14 15 มันเป๋นช่วงของเกิ่งเดือนเนาะ อี่ป้ออี่แม่เนาะ แต่ถ้าว่าเป๋นตี้เปิ้นคูณ เปิ้นหาเลข หายาม หาเศษวันสังขารล่อง เปิ้นก็ไล่ไปไล่มา มันก็จะล่องจ๊าหน่อย เปรียบเสมือนว่าผู้สังขารมันเฒ่าละ ล่องจ๊าไปเนาะ ยามหนุ่มนี่ก็ล่องบ๊วย แต่เฒ่ามาอี่ล่องจ๊า อี่ก็ได้เนาะ นี่อู้ว่าเป๋นความเข้าใจ๋แบบง่ายๆ แต่จริงๆ เปิ้นหาเศษหาวันของเปิ้นเนาะ หาเศษหาวันหายาม จะล่องเวลาใด ถ้ามันล่องจ้วยไป ล่องจ๊าไป ก็ต้องปัดเศษไปเป๋นแหมวันนึ่ง มันก็เป๋นต๋ามนั้นนะ อี่ป้ออี่แม่เนาะ แต่ละพื้นตี้เปิ้นก็ยึดถือเอา ตางบ้านนี่เปิ้นก็เอาตุ๊เจ้าว่า ตางตี้ก็ 13 14 15 แล้วพ่องก็ 14 15 16 เนี่ย มันก็จะเป๋นจาอั้นไปแหมหลายปี๋อยู่ อี่ป้ออี่แม่เนาะ นี่อู้ไว้ในความเข้าใจ๋เป๋นนัยยะมันได้ เห็นนะ อี่ป้ออี่แม่เนาะ สมัยก่อนก็ม่วนเน่อ ดำหัวคนเฒ่าคนแก่ อย่างรุ่นอาตมาภาพนี่ถือว่าเป๋นรุ่นหลัง แต่ว่าบ้านอาตมาภาพนี่ยังมีอยู่นะ ดำหัวหมู่ วันพญาวันก็ดี มันก็เปิ้นทำบุญหยังกับวัดกับวาแล้วปุ๊บ เปิ้นดำหัวเฉพาะลูกเต้าเหล่าหลาน ดำหัวป้อหัวแม่ ดำปู่ย่าตายาย คนเฒ่าคนแก่แล้วปุ๊บ บ่าแลงมาประมาณบ่าย 3 บ่าย 4 เปิ้นก็เตรียมก้องเตรียมก๋องกั๋น หมดในหมู่บ้านไล่ เพราะคนใดอายุเฒ่าอายุแก่ 80 ขึ้นไปเนาะ 80 ขึ้นไป หรือว่าคนเป๋นเฒ่าเป๋นแก่ แก่บ้านอาจ๋ารย์ แก่วัดก็ดี เปิ้นก็จะรวมตั๋วกั๋น จาวบ้านแห่ก้องแห่ก๋อง ฮดน้ำกั๋น คืนวันนี้ก็ไปดำหัวคนเฒ่าเป๋นหมู่ละ โอ้ ฮ้องก้องฮ้องเพลงกั๋น น้ำเมี้ยเน่อบนหอบนเฮือนนะ เอามาตักฮดตักฮด ม่วนกั๋น ยังตันหันอยู่ ยังตันได้ร่วมอยู่ เดี๋ยวสมัยนี้บ่มีละ ตังหน่วยงาน อบต. กา เทศบาลกา เปิ้นจึงจัดคนเฒ่าไปนั่ง หมู่บ้านละ 10 คน 15 คน 20 คน เอาไปนั่ง แล้วก็ร่วมกิจกรรมกั๋น แข่งจ๊อย แข่งซอ แข่งใส่ฝ้าย ใส่เข็มก็มีเนาะ คนเฒ่ามาแข่งกั๋นกิจกรรมเล็กๆ น้อยๆ แล้วก็ดำหัวเป๋นก๋านคารวะ สุมาอภัย สุมาลาโต้ษไป หื้อมันผ่านมันป๊นไปนะ สิ่งตี้บ่ดีมันกระทบกระทั่งเนาะ เดี๋ยวท้ายรายก๋านอาตมาภาพก็จะปั๋นปอนไว้ ปั๋นปอนดำหัวคนฟังรายก๋านอี้เต๊อะเนาะ ถือว่าเป๋นเฒ่าเป๋นแก่ เป๋นป้อเป๋นแม่ เป๋นป้าเป๋นยาย เป๋นปู่ต๋าน้าลุง ก็ถือว่าฟังรายก๋านเป๋นญาติมิตรสหายธรรมตวยกั๋นหมด สหธรรมก็คือผู้ตี้ฟัง คนตี้เปิ้นฟังก็มีนะ คนตี้เปิ้นตั้งฟังก็ตั้งใจ๋ฟัง บางคนก็โทรมา บางคนก็บ่เกยโทรเหียเลย พอฮ้องไปปะต๋ามงาน โอ๊ย แม่ฟังเน่อ ฟังอยู่ตลอดบ่ขาดเลย แต่อี่แม่บ่โทรนะ อี่แม่อุ้มจ้าง อี่แม่อายเปิ้น เสียงออกวิทยุอี้ลอ เปิ้นว่าอั้น คนเฮามันจะเหมือนกั๋นกู้คน อี่ป้ออี่แม่ บางคนอู้จ้างหย่างงาม บางคนอู้จ้างหย่างงาม มันก็เป๋นบุคลิกของใผของมัน แต่เปิ้นฟังก็มี ตั้งใจ๋ฟังก็มี ถือว่าฟังนักนะ อี่ป้ออี่แม่ เฮาไปปะต๋ามงานเปิ้นก็ฟังอยู่ แต่ว่ากับวันตะวา วันซืนก็ไปงานพระอาจ๋ารย์ตุ๊ปี้แวงนะ พระอาจ๋ารย์ณรงค์ชัย อัคควโรเนาะ ก็ปะยายแก้ว ก็ฝากก้าน้ำก้าไฟมา ฝากตุ๊ปี้เก๋ตวย ตุ๊ปี้เก๋นี่เปิ้นตึงไปหั้นหน้อยนี่หน้อย อันนั้นเปิ้นเป๋นแมงจ้อนนะ เปิ้นจ้อน เปิ้นขาจ้อน ตุ๊ปี้เก๋นี่นะ เปิ้นตึงไปหั้นหน้อยนี่หน้อย เปิ้นบ่ใค่อยู่แข้งไหลเปิ้นนะ ไปไหนเปิ้นไปเหมิน ไปก็ยังกับบี้จี้น้ำอะ ไปก็ไปหล่น ไปหล่นอั้นน่ะ งานเปิ้นก็หลายด้านเหมือนกั๋น อันนั้นนะ อันนั้นก็มันยังว่าน่ะเนาะ ตั๋วเปิ้นก็อยู่วัดหลายรูปหลายต๋นนี่แต๊ ตุ๊ปี้เก๋นะ แต่หลวงป้อเจ้าอาวาสน่ะ เปิ้นไปไหนบ่ได้ละ ก็ต้องตุ๊ปี้เก๋เป๋น ต้องดำเนินงานหมดนี่นะ ดูแลเณร ดูแลหยัง วัดตุ๊ปี้เก๋เปิ้นมีเณร ว่าอาตมาภาพนี่ 2 ปี๋ 3 ปี๋มานี่มีละเณรนะ สองก่อนสามก่อนก็มีตุ๊เจ้าอยู่สองสามต๋น มันก็สิกไปหยังไปละ ปี๋นี้แท้ นี่อยู่คนเดียวนะ ปี๋นี้เปิ้นย้ายวัดไปแหมต๋นนึ่ง ก็ทำงานอะหยังก็ตกตี้ตั๋วเก่าของมันก็ธรรมดา อี่ป้ออี่แม่เนาะ พระอาจ๋ารย์จะเอาข่าวหยังมาว่าเนาะ โอ้ ข่าวหลีย้าย ข่าวธรรม ข่าวสอน ข่าวละครก็มีมานักนะ แต่อี่ป้ออี่แม่คงบ่เกยได้ยินเรื่องพรหมจรรย์ เรื่องพรหมจรรย์เนี่ยมันใก้กับปี๋ใหม่พอดี อาตมาภาพก็เลยจะเอามาว่าเนาะ ได้แต่งไว้เมินเนาะ พรหมจรรย์นี่คือว่า คนตี้เกิดในอัน 12 ราศี 12 นักษัตริย์เนี่ยนะ คนไหนลูก คนใดเกิดปี๋ไจ้ เป่า ยี เมา สี ไซ สง่า เม็ด สัน เหล้า เซ็ด ไก้ ปี๋หนู ปี๋งัว ปี๋จ๊าง ปี๋ม้า ปี๋งัว อย่างหมดเนี่ย มีหลายปี๋นัก ปี๋งู มันก็ อาตมาเขียนไว้ 12 ราศีเนาะ มันจะ วันนี้จะอ่านแค่ประมาณสามราศีไปก่อน หรือว่าสองราศี ถ้าตันอันใดก็ว่า แล้วจะหื้อมันจบไปก็ประมาณอยู่แหมสักติ๊ดสองติ๊ดหน่อย อี่ป้ออี่แม่เนาะ คนใดตั้งใจ๋ฟังก็จะฮู้ว่า เออ ตั๋วข้าตั๋วเก่าเนี่ยเกิดมาเป๋นคนจาตินี้ หนังสือพรหมจรรย์เนี่ยเป๋นตำราโหราจารย์ หรือว่าโหรในวัง พุ้นนะ อี่ป้ออี่แม่นะ เปิ้นได้เขียนหนังสือไว้ เป๋นภาษาไทยหมดละ แต่อาตมาภาพเอามาเขียนเป๋นค่าวเป๋นกำเมือง ว่าคนเฮาเกิดปี๋นี้ ยามนี้ พ.ศ. นี้ อันฟ้าก็ฮ้องเนาะ อี่ป้ออี่แม่เนาะ มันลังไฟก็ลำดับเต๊อะก้า ขะล่มขะล่มมาหั้นละ ตกละสามห้าแล้วนะ ไฟมันจักดับ มันอาตมาภาพนี่นะ ปี๋ไจ้ ปี๋เป่า ปี๋ยี ปี๋เมา ปี๋สี ปี๋ไซ ปี๋ไซ สง่า เม็ด สัน เหล้า เซ็ด ไก้ คนใดจะฟังเนาะ ลองฟังจะต๋าปี๋ว่าใผลุกตี้ไหนมาเกิด เปิ้นจะหื้อสร้างหยังเป๋นตาน หื้อไปไหว้อะหยังเป๋นตี้สิริมงคลแก่ตั๋วเนาะ ก็ถือว่าฤกษ์งามยามดี ปี๋ใหม่ปี๋นี้อาตมาภาพเอาตายต๋ำฮาพรหมจรรย์ คนเกิดนักษัตริย์ อี่ป้ออี่แม่ตั้งใจ๋ฟังเนาะ มันจะแล้ว ติดได้หมด อี่ป้ออี่แม่ เฮาเอานี่ว่าเนาะ เอาเวลาว่าเนาะ เวลาจะได้สักกี่ปี๋หมดเนาะ 12 ปี๋ อาจจะใจ๊อยู่สามติ๊ดสี่ติ๊ดก็ได้ อี่ป้ออี่แม่คนใดเกิดปี๋ไจ้ คนปี๋เมืองว่าปี๋ไจ้ ภาษาไทยว่าปี๋หนู ปี๋ อันนักษัตริย์ ภาษาไทย ภาษาส่วนกลางเปิ้นเรียกว่าปี๋ชวดนี่นะ ปี๋ไจ้ หรือปี๋ชวด หรือปี๋หนู คนใดเกิดปี๋นี้จะเป๋นอย่างใด ลองฟังจะต๋ากำเนิดตี้เฮาได้เกิดมาเป๋นคน เปิ้นว่าคนเฮาเกิดมาเป๋นคน ลุกจาก ถ้าว่าเอาศาสนาพราหมณ์มาว่านะ เปิ้นว่าเป๋นพระพรหมเป๋นคนสร้าง อี้นะ อี่ป้ออี่แม่เนาะ พระพรหมเปิ้นปั้นคนเฮามาเกิด พระพรหมบนสวรรค์ อาจี้กำเนิดมาเกิดมันน่ะ คนเฮาเกิดออกจากต๊องมารดา บ่มีหยังมา ปุ๋ยกับตั๋วเป่า อี้แหละ เนี่ยกำเปิ้นว่านะ ป้อฮู้สังสารเรื่องสังขารคาบเน่า นี่ ฮู้กำวันเกิด เฮาบ่ฮู้วันต๋าย พระพรหมเนี่ยเป๋นคนสร้าง พระพรหมผู้วิเศษ พระพรหมเป๋นผู้สร้าง อิโล คนเฮาจะลุกไหนมาเกิด ลองฟังอี่ป้ออี่แม่เน่อ เถิงเวลา 20 นาทีละ ต๋อนนี้ก็จะอ่านหื้อฟังเนาะ คนใดเกิดปี๋ใจ้ปี๋หนูฟังเน่อ ว่าคนใดเป๋นลักษณะนิสัยจะต๋ามตี้หมอโหรเปิ้นตวย ก็บ่ใจ้หมอโหรเสน่ห์กาหลงนะ อันนี้เป๋นโหรหนังสือจากหมอโหรจากในวังนะ ในวังตี้เป๋นพิมพ์หนังสือมาตี๋ออกมานะ อาตมาภาพเอามาก้อนเป๋นภาษาเมือง อี่ป้ออี่แม่ลองฟังก่อนเน่อ คนเกิดปี๋หนูหรือปี๋ใจ้ ฟังไปว่าปี๋ชวดเน่อ สิทธิกาลิยะ ปี๋ใจ้เปิ้งหนูต๋ามหมอ โหรดูตวยไว้ว่าอั้น เป๋นเตวดาป้อจายแต่งสร้าง ก๋ำเนิดคิงปันธาตุน้ำ นี่ คนเกิดปี๋หนูเน่อ เปิ้นว่าเตวดา เป๋นเตวดาป้อจายลงมาเกิดเน่อ เป๋นคนธาตุน้ำนะ คนธาตุน้ำจะเป๋นจาใดลองฟังผ่อ มิ่งขวัญตั๋วหื้อได้ปูกกำ ต๋นว่าเป้าอันนี้กา กับตึงก่อกล้วย ต๋ามออกบัตถาอันเตวดาปาลงไว้หั้นเน่อ จ๋ำเน่อ คนใดเกิดปี๋หนู เปิ้นว่าเตวดา ปั้น พระพรหมปั้นออกเป๋นจากเตวดาป้อจาย ลงมาเกิดธาตุน้ำ มิ่งขวัญก็คือขวัญเฮาน่ะ อยู่ตี้เก๊าบ่าเป้า บ่ดีฟัน บ่ดีตัด บ่ดีแหน เก๊าเป้านะ กับถ้าจะหื้อดีหื้อปลูก เนี่ยเปิ้นว่านะ จะดีจะหื้อปลูก ปลูกต้นเป้าและ หรือว่าก่อกล้วย นี่ หรือว่าก่อกล้วยนะนี่นะ กับตึงก่อกล้วยต๋ามออกบัตถาอันเตวดาปาลงไว้หั้น สิริของตั๋วบ่มัวหม่นบาง ตกหัวพระพรหมนั้นแล ลุกจากหัวพระพรหมมา อูจ๋าโอหัง ปากดังปากแจ๊ะ บ่ฟังอื่นผู้ บ่ฟังอื่นผู้คนใด ล่ม บ่แต้มว่าบ่เจื้อใผนะ อาทิตย์เป๋นปากเยียะหยังต๋ามใจ๋ อู้ปากกำใดดูแข็งกระด้าง คนใหญ่กว่าตั๋วจั้งหุมจ้วยสร้าง อุปถัมภ์กำไว้ คนใหญ่จั้งอุปถัมภ์ มักสร้างศัตรู เพราะว่าปากฮ้าย บ่แน่นอนใดล้วนเล อังคารเป๋นใจ๋ อาทิตย์เป๋นปากนะ อังคารเป๋นใจ๋ วิดวาดขาดเห มักหุมล้วนเล ตวยเปื้อนว่าอั้น ก๋านคบตวยคน หุมกึ๊ดหุมสร้าง จะเป๋นคนมีบั้งยศ ถ้าเป๋นคนตี้คบคนใหญ่จะเป๋นคนมีบั้งมียศ มักใจ๋ชอบก๋านกู้คองกู้สด หลายใจ๋ว่าอั้นเต๊อะนา วันพัดเป๋นตี้นั่ง มักเกิดอัตตา จะเป๋นดีมาต่างจองต่างบ้าน เกิดตี้นี่ไปได้ดีตี้อื่น ดาวพุธกับจันทร์เป๋นมือสองข้าง เป๋นคนหมั่นทำสปะ นี่ ขยันขันแข็ง ภาคเพียรมานะ จ้างอู้อ่อนอ้อนจากำ นี่ คนเกิดวันพุธวันจันทร์นะ วันเกิดปี๋หนูก็จริง อี่ป้ออี่แม่ อังคารเป๋นปากก็จริง เนี่ย คนเกิดมันจะอยู่ต๋ามวันนะ ตี้ว่าตะกี้น่ะ ก๋านพัด นี่พุธเป๋นมือ หมั่นสร้างหมั่นทำสปะ ขยันขันแข็ง ภาคเพียรมานะ จ้างอู้อ่อนอ้อนจากำ คนยศใหญ่อินดูสงสาร ถ้าเกิดยามวันเป๋นดีจุด้าน ถ้าเกิดเมื่อวันนี่เป๋นดีเน่อ ตกฟากยามคืน ยังมีบินบ้าง เป๋นจะตางำอาภัพ ดาวศุกร์ดาวเสาร์ เป๋นสองตี๋นลับ คนตี้หุมเตียวย่างเดิน นี่คนเกิดวันเสาร์วันศุกร์นี่คนหุมเตียวเน่อ บ่ใค่อยู่ใค่ย่างนะ อ้อ บ่ย่างเตียว ห่มเตียวย่างเดิน อยู่บ่ย่างละหกละเหิน นั่งในบ่เมิน เปิ้งใผบ่ได้ เจ้าว่าใผมาเปิ้งเฮาบ่ได้นะ ไปเปิ้งใผนี่ยากนะ คนใดว่าเกิดวันศุกร์วันเสาร์ปี๋หนูนี่นะ ปี้น้องของตั๋วปามัวฮ้อนไหม้ บ่ได้มีกุณแต๊ๆ เปิ้งปี้เปิ้งน้องก็ยากเน่อ คนเกิดวันศุกร์วันเสาร์นี่นะ ถ้าเป๋นแม่ญิงจั้งมีของแป๊ อาภัพอันกู่ครอง ใจ๋แข็งปากนัก ปากสัตย์จ่องหอง ปากคันปากบอน เล่าขวัญเจ้าบ้าน อีหว่า แต๊จ๊ะ เอาหนังสือว่าเน่อ จะไปตำหนิติต้อยกั๋นนี่ เอาหนังสือพรหมจรรย์มาอ้างเน่อ คนเกิดเดือนห้า ฟังเน่อ คนตี้ตะกี้นะว่าวันนะ คนเกิดปี๋หนูวันนั้นวันนี้นะ ถ้าว่าปี๋หนู คนเกิดเดือนห้า เดือนหก เดือนเจ็ด ว่าอั้น เป๋นหนูต๊องขาวธาตุน้ำ สติปัญญาหลวกแหลมเจ๋นล้ำ ได้ติดยศบังผู้นำ นี่ คนใดเกิดปี๋หนู เดือนห้า เดือนหก เดือนเจ็ด คนเป๋นคนมีสติปัญญาหลวกแหลม ถ้าว่าฮับงานราชก๋านนี่ ขึ้นยศโวยขนาดนัก นี่ ได้ติดยศบังผู้นำ บริวารนัก ทรัพย์บ่มีจ๋าง ก๊าขายก็งาม เป๋นป้อเลี้ยงน้อย อีหว่า ถ้าเป๋นพระสงฆ์พญาเป้งป้อย ได้เป๋นสมภารเจ้าวัด ไปถิ่นฐานใด คนเขาก็ฮัก จั้งยกหื้อเป๋นผู้นำ เป๋นหนูต๊องขาว ต๋ามเปิ้นว่ากั๋น เดี๋ยวก้อยต่อฟังแหมสามตั๋วเจ้า เนี่ย คนเกิดเดือนห้า คนเกิดเดือนหก คนเกิดเดือนเจ็ดนี่คือเป๋นหนูต๊องขาว นี่ ติดพญาตี้หนูต๊องขาว เป๋นคนมีสติปัญญา จ๋ากำงาม เป๋นป้อเลี้ยงแม่เลี้ยงโดยง่าย ถ้าเป๋นพระสงฆ์นี่จั้งได้เป๋นเจ้าหัววัด เนี่ย สามตั๋วแหมเจ้า คนเกิดเดือนแปด เดือน 10 เดือนเก้า ฟังนะ เดือนแปด เดือน 10 เดือนเก้า ปี๋หนู คนตี้เกิด เป๋นหนูหินเอาธาตุน้ำ เป๋นหนูหินเอาธาตุน้ำ มักจะฮ้อนใจ๋ ใผบ่โผดกำ หากิ๋นกึ๊ดสร้างบ่ปอ ทำสวนทำไฮ่ ก๊าขายแหมหน่อ หาตึงบ่ปอ อู้ลวกกอกกิ่ง อีหว่าคนได้เกิดปี๋หนู เดือนแปด เดือน 10 เดือนเก้าเนี่ย บ่ปอใค่ก้ำต่อหื้อ ทำไฮ่ทำนาก็กุ้มตั๋วต่ออั้นน่ะ จั้งคนคู่ตี้อู้กอกกิ่งไปหน่อย แหม คนเกิดเดือน 11 12 ว่าอี้ เดือนเกี๋ยงป้ามีกล่าวไว้ เดือน 11 เดือน 12 เดือนเกี๋ยง ว่าเป๋นหนูผี เซาะกิ๋นเซาะใซ้ จักลำบากได้เกิดมา ตุ๊กข์ยากยามน้อย ถ้าขาดศึกษา ใจ๋สวกปากดา กล้าหาญโหดเหี้ยม หากิ๋นเลี้ยงตั๋ว ปอดีบ่เสี้ยง จ้ำหุมอาสาฮับใจ๊ คนเกิดปี๋หนู เดือนสาม เดือนสี่บอกไว้ เดือนยี่กล่าวได้กำตวย หนูตะเภานั้น ตึงบ่ฉิบหาย เป๋นคนสบายขยันหมั่นสร้าง หำเกิดปี๋ใจ๊ ปี๋หนู เดือนสาม เดือนสี่ เดือนยี่เนี่ยเป๋นหนูกะเพรา เนี่ยเป๋นหนูตะเภา หนูน่าฮัก น่าฮักนั่นนะ เป๋นคนขยันหมั่นสร้าง เอื้อเฟื้อจ้วยเหลือ ทรัพย์สินมากกว้าง ใจ๋บุญสุนตานหยาดน้ำ คนจั้งนับถือ หากิ๋นโผดกำ ก๊าขายก๋างบ้านมีทุน เป๋นหนูสะอาด บ่อับบ่จ๋น ไปไหนมีคนนับต๋านับหน้า จะได้เล่าจาปี๋หนูเจ้าข้า ขอจบลงเต้านี้ นี่นะ คนเกิดปี๋หนูต๋ามลักษณะวันเกิด คนเกิดปี๋ใจ๊น้ำหนู คนเกิดวันติ๊ดเนี่ยเปิ้นว่านะ ตกปางพญาสัตลุง ถูกเขาเอาไปตัดคอ เป๋นคนมักตุ๊กข์ใจ๋ แต่มีรูปหล่อ รูปงาม รูปสวยเน่อ สวยหล่อ มีตี้ต้องต๋าต้องใจ๋ ใผหันก็ฮักก็เมาแฮ ปี๋หนูถ้าเกิดวันจั๋นทร์ ต ตกปางว่านาง 12 ถูกนางยักษ์หาเรื่อง นี่ ใผจ๋ำได้ก่อนาง 12 ป้อนาจะเอาข่าวมาอ่านหื้อฟังเน่อ เพราะนาง 12 เนี่ยถูกควักแก่นต๋าดู หันก่ออี่ป้ออี่แม่นะ ตกดีก่ะ แม่เลี้ยงฮับจะดี นางสุนทมานฮักษาจะดี แม่นางยักษ์ แต่ว่า 12 คนนั้นกั๋วเนาะ เลยควักแก่นต๋าขว้าง จะลำบากในก๋านทำมาหากิ๋น จะมีลูกนัก แต่สบายยามเฒ่าแต๊แล คนเกิดปี๋หนูวันอังคาร ตกปางเมื่อต้าวมหายักษ์ ยับพญาสัตลุงไปขังไว้ มักจะได้ตุ๊กใจ๋เพราะญาติปี้น้องบริวารของต๋นแล เนี่ย คนเกิดวันปุ๊ด ปี๋หนูวันปุ๊ด ปี๋หนูวันปุ๊ด ตกปางต้าวมหายักษ์นำพญาสัตลุง ข้าเป๋นคนตี้กึ๊ดมากนะ นำไปข้าน่ะเป๋นคนจะกึ๊ดนัก ใผว่าหยังก็ไปกึ๊ด ตั๋วว่าหยังหื้อเปิ้น ก็เอามาเป๋นกำกึ๊ดอยู่หั้น ขะลอยขะตอยอยู่หั้นน่ะ ตุ๊กใจ๋เป๋นกำกึ๊ดบ่สู้ดีนักแล นี่ คนเกิดปี๋หนูวันพัด ตกปางเมื่อเตวดาชุบชีวิตพญาสัตลุง จากต๋ายแล้วเตวดาชุบคืนมา ชีวิตมักจะมีคนอุปถัมภ์ ก้ำจู คนชุบ คนเลี้ยง มีกิจก๋านดี ราบรื่นดีนักแล คนเกิดปี๋หนูวันศุกร์ วันศุกร์ ตกปางเมื่อเตวดา เสกอาหารติ๊บ เอามาสู่ขวัญหื้อพญาสัตลุง เป๋นคนมีเกียรติ มียศ มีจื้อดีนักแล คนเกิดวันเสาร์ ปี๋หนูนะ ตกปางพญาสัตลุงเดินตางไปปกบ้านครองเมือง ชีวิตลำบากยามน้อย แต่เจริญก้าวหน้าต๋อนใหญ่ดีนักแล นี่เป๋นกำตวายนะ อี่ป้ออี่แม่เน่อ ปี๋หนูแต่ละวัน อันนี้นะ เป๋นกำข่าวเขียนไว้เป๋นบางบท อาจจะตรงหมด ตรงหมดก็ได้นะ นี่นะ บางคนก็ โอ้ ตรงขนาดพระอาจ๋ารย์นี่นะ เนี่ยเป๋นหนังสือพรหมจาริย์เน่อ พรหมจาริย์ ก็เลยเอามาเขียนเป๋นข่าว ได้ฟังแล้วปี๋หนูเป๋นจะใด อี่ป้ออี่แม่ก็สบายใจ๋ไปบางอย่าง คนเกิดปี๋เป้า หรือปี๋สลู หรือปี๋งัว ลองฟังก่อนเน่อ ปี๋ใหม่ ปี๋ใหม่นี่เปิ้นอันตำนายตวยตักอันอื่นนะ อันนี้เอามาตวยตักปี๋เกิดนะ คนเกิดปี๋เป้าหรือปี๋งัวนะ ไหว้สาพระธาตุเจ้าหลวงลำปางนะ อี่ป้ออี่แม่นะ ตะกี้นะ ไหว้สาพระธาตุเจ้าดอยสุเตพเน่อ คนเกิดปี๋หนูนะ คนเกิดปี๋เป้าปี๋งัว ฟังเน่อ สิทธิกาลิยะ ข้ามน้ำเปิงขวา ปี๋เป้าเปิงงัว หนัวฟังเปิ้นอู้ สันสาเป๋นใจ๋ มนุษย์จู้ผู้มิ่งขวัญอยู่ยังตานเก่า นี่คนเกิดปี๋เป้า ปี๋สลู หรือปี๋งัวนะ เป๋นสันสา เป๋นมนุษย์ป้อจาย มิ่งขวัญตั๋วเก่าอยู่เก๊าตาน เซาะหาฝ้ายเจ็ดสีไปมัดเก๊าตานก็ได้ ถ้าเฮาบ่ได้ปลูกนะ มันปลูกจัดยากเก๊าตานนี่ ถ้าเฮาบ่ได้ปลูกเปิ้นนะ เฮาเอาไปไหว้ หรือว่าไปมัดนี่นะ โจคลาภก้าอะหยังก้าจะมา อี่โลกเปิ้นว่าต๋ามนั้นนะ มิ่งขวัญอยู่ยังตานเก่า ธาตุดินตี้หมาย เป๋นคนธาตุดิน ยิ่งจายนั้นเล่า ลูกปากแห่งพรหม ลูกปากแห่งห้องพระพรหม ลูกออกจากปากพระพรหมลงมาเกิด อู้จ๋าม่วนเพราะเสนาะประสงค์ อู้เอาใจ๋คนเสน่ห์เกินห้อง มักจุหลายใจ๋ ใค่อู้เกี่ยวข้อง อู้เล่าเป้าล้อมม่วนนัก อี่หลอ จ้างอู้ไปตังเรื่อง อู้หื้อเปิ้นมีความสิเนหา ฮักในตั๋วเก่า ถ้าเป๋นแม่ญิงนี้จ้างอาภัพ เซาะหากู้อันเขียมอาย เป๋นป้อจายนั้นมักมีกู้หลาย น้ำใจ๋นักไปอาสาเจ้าบ้าน เนี่ย ดาวปุ๊ดนะ ดาวปุ๊ดเป๋นใจ๋สุขุมรอบด้าน รอบคอบก๋านงานมันแต๊ นี่ รอบคอบเนี่ยก๋านกำมัน มีความเมตต๋าบ่ใค่ท้อแท้ ทำบุญบ่ขึ้นกับคนเนาะ คนเกิดวันนี้นะ คนเกิดปี๋งัวนี่นะ ทำบุญบ่ใค่ขึ้นกับคน ปิดทองหลังพระ ใผบ่จ้วยต๋น ชอบหันใจ๋คน เกรงใจ๋จุนา เป๋นคนขี้เกรงอก เป๋นคนขี้เกรงใจ๋ ดาวเสาร์เป๋นฐานตี้นั่งเจ้าข้า มักกามอารมณ์ลุ่มร้อนเสน่ห์เหลือหลาย มีใผหลืบซ้อนติดต๋านลับก๋านบังใบ ละมีใผตี้ลับเปิ้นว่า เถิงอัปลักษณ์ก็ยังถูกใจ๋ คนจ้างหลงไปเพราะกำปาก โอ้โห นะ เถิงงามก็ได้กู้ ใผหันก็ยังฮักยังเมา อย่าง ผัดกับอังคารเนี่ย ดาวผัดดาวอังคารนะ นี่เป๋นดาวตี้หื้อ เปิ้นฮ้องว่าดาวตี้หื้ออิทธิพลนะ อี่ป้ออี่แม่ ผัดกับอังคารต๋ามโหนตวยหื้อ เป๋นมือสองข้างเพียบพร้อม หากได้ศึกษาคนไหลหลังน้อม เป๋นหมอแพทย์อันคุณครู อีหลอกจั่งเป๋นหมอเป๋นครูนักนะ คนเกิดวันนี้นะ หมอนวดหมอเนิร์ดนี่แม่นหมดนะ อี่ป้ออี่แม่ นี่ อันคุณครูถ้าศึกษาน้อย บ่ฮู้หนังสือจั้งเสียกำลือ หูเบาเต้าหัน อีหลอ ศุกร์กับติ๊ดเป๋นตี๋น บ่อยู่บ่จั้ง หุมเตียวตางทั่วทิศ ก๋านเกิดยามวันนี้บ่ต้องกึ๊ด จ้างตุ๊กใจ๋เล่นก๋านงาน เหนื่อยสะปะเยียะเวียกทำก๋าน ก๋าเกิดก๋างคืนดำ สุขสันต์ก้าวหน้า คนได้เกิดปี๋งัววันก๋างคืนนี่จะดีนักเนี่ย ก๋านเกิดเดือน 7 6 กับ 5 นะ เดือน 6 เดือน 7 เดือน 5 จะเป๋นจาใด เดือน 6 7 5 งัวป่าเป๋นฐานชีวิต เป๋นงัวป่าเป๋นฐานชีวิต ชอบอิสระ ตวยหมู่ตวยมิตร ใจ๋ฮ้อนอยู่ไหนบ่ทน แหม เยียะสวนทำไฮ่ ก๊าขายปอตน ชอบสู้ผจญ บ่ใค่อยู่บ้าน เป๋นคนไปทั่วสารทิศ ชอบไปหากิ๋นไก๋บ้าน เกิด 8 9 10 นะ เดือน 8 เดือน 9 เดือน 10 เป๋นเดือนว่าอั้น เป๋นงัวใจ๊งานตุ๊กลำ เป๋นงัวต่างโด้ โอ้ย คนเกิดเดือน 8 เดือน 9 เดือน 10 ลักษณะจะเป๋นงัวต่าง ตุ๊กลำ ขยันหมั่นเพียร อดทนขยัน ใจ๋แข็งใจ๋ตั้งว่องไว มีคนหุมฮักไว้เนื้อเจื้อใจ๋ หัวหน้าเจ้านายฮักเป้าเข้าข้าง ขนาดผิดเจ้านายยังฮักยังเข้าข้างอีกลอ เข้าข้างเรื่องเงินเรื่องทองบ่ต้องกั๋วย้าน จ้างไหลมาตำโลโล เกิดเดือน 11 12 เกียงเน่อ เป๋นงัวขี้เปียบ่งามเด้อ คนเกิดเดือน 12 เดือนเกียง เดือน 12 เดือนเกียง เดือน 11 เป๋นงัวขี้เปียแหมเมาะนี่ เป๋นงัวขี้เปียบ่งาม หากิ๋นเอาเต๊อะ โจคตึงบ่หมาน ใจ๋บุญสุนตาน เปื้อนฝูงไหลปอ เดือน 2 4 3 งัวก๋ำลังฮอ เป๋นงัวอุสุภาละ งัวอุสุภาละ เป๋นงัวของพระอินทร์ก่อนนะ เกิดตี้มีบุญ เรื่องฤทธิ์เตจะ บ่ลำปากคอน ตี้ดี มีอำนาจยศ มีเกียรติมีศรี จั้งมั่งมูลมีตังของและเข้า กำทำนาย น้ำงัวปี๋เป่า เล่าสู่กั๋นฟังก่อนแลนายเฮย ลักษณะต๋ามกำตวย ลักษณะคนเกิดปี๋เป้าน้ำงัว อี่ป้ออี่แม่ คนว่า ปี๋งัววันติ๊ด เปิ้นว่า งัวขวัญฮ้าย นี่ งัวขวัญฮ้ายนะ ใจ๋นักเลง ใจ๊เงินเก่ง เปืองทรัพย์ บ่ปอดีนักแลอี้นะ เพราะเป๋นคนดุดัน เป๋นงัวฮ้ายอี้นะ ปี๋งัววันจั๋นทร์ เปิ้นว่างัวโพธิสัตว์ ใจ๋บุญ มีบริวารนัก ดีนักแล เป๋นคนใจ๋บุญ เป๋นงัวพระโพธิสัตว์ คนเกิดปี๋งัววันอังคาร นี่ งัวหล่ามโต่ง คือมักสำราญ บ่เอาก๋าน บ่เอางานเต้าใด แต่ชีวิตดีปานก๋าง อิโล เปิ้นว่าอั้นโด อ้าว ปี๋งัววันปุ๊ด งัวขาห่าน ต๋าฟาง งัวแก่ คือ ต้องเปิ้งตั๋วเองนักๆ เปิ้งปี้ก็ลำบากก็ยาก เปิ้งปี้เจ็บต๊อง เปิ้งน้องเจ็บต๋า เปิ้งอาวเปิ้งอา เปิ้งใผก็บ่ได้ คนเกิดปี๋งัววันปุ๊ดนี่นะ เปิ้นว่า คนเกิดปี๋งัววันพฤหัส เปิ้นว่า งัวขวัญเจ้าดี จักมั่งมีทรัพย์สิน มีไฮ่มีนาดีแต๊แล คนเกิดปี๋งัววันศุกร์ เป๋นงัวขี้โรค เมื่อยามน้อยๆ ขี้โรค เหน็ดเหนื่อยก๋ายาลำบาก บ่ใค่ดีนักแล นี่ คนเกิดปี๋งัววันเสาร์ งัวโจ๋ร เปิ้นลักไปฆ่า มักถูกปี้น้องคิดบ่ซื่อ คดโกงหักหลัง ตี้ไฮ่ตี้นาสาโท จั่งเสียป้อปี้ป้อน้อง จั่งโลภอำ กำเอา ป้อแม่ปันหื้อบ่ต๋ามตี้ปัน เนี่ย ป้อแม่ต๋ายไปแล้ว ปี้ๆ น้องๆ ก็ยังโลภตี้โลภตาง โลภเอาของอยู่ นี่ คนเกิดปี๋งัววันเสาร์ เป๋นงัวโจ๋รลักไปฆ่า มันเป๋นจาอั้นไป อันนี้ต๋ามพรหมจาตินะ อี่ป้ออี่แม่เน่อ นี่อู้ต๋ามพรหมจาติเน่อ หนังสือพรหมจาตินะ ผ่านไปละ 2 ปี๋ อี่ป้ออี่แม่ ผ่านไปละ 2 ปี๋ ปี๋หนูไปละ ปี๋งัวไปละ แล้วต่อไปเป๋นปี๋ยีนะ ปี๋ยีหรือปี๋ขาน หรือปี๋เสือ อาตมาภาพก็เกิดปี๋นี้พอดีนี่ อาจารย์นี่กาหลงนี่เกิดปี๋ยีนะ ปี๋ขาน ปี๋เสือ ปี๋ขี้สวก เป๋นคนขี้สวกแต่ใจ๋ดี แต่สวกนี่สวกแต๊เน่อ สอนหนังสืออะหยังกานี่สวกอยู่ อันนั้นใจ๋ดีนี่ใจ๋ดีแซงตึ๊กอะ ใจ๋ดีนี่แบมือหื้อนั่ง ถ้าจังไปนี่เติมผ่อหน้า ลองฟังคนเกิดปี๋ยีเนาะ ปี๋เดียวกั๋นกับอาตมาภาพนี่ ถ้าจะได้ตึก 3 ปี๋อันนี้เนาะ สิทธิกาลิยะ หื้อสมศักดิ์ศรี คนเกิดปี๋ยีเปิ้งเสือว่าอั้น ผีเสื้อแม่ญิง ถาดไม้ต้นตั้งนะ เป๋นผีเสื้อแม่ญิง เป๋นผีเสี่ยวแม่ญิง ผีเสื้อมาเกิดเนี่ย ถาดไม้ต้นตั้ง มิ่งขวัญอยู่ต้นขนุนนั้น นี่ ต้นขนุน อาตมาภาพไปตึงดูแลวัดขนาดนัก เก๊าหนุน เก๊าหนุนอายุเป๋น 100 ปี๋ อยู่ก๋างคอกวัดนี่ ปอจะต๋ายละ ก่อขึ้นมา กอมขึ้นมา เขียวมา หยังมา ก็ดีแต๊ เฮาก็เยียะไป ยังบ่ได้เอาผ้ามาอ้อมอันน่ะ นี่ ธาตุนานามิ่งขวัญอยู่ต้นหนุนนั้น กับต้นไม้ลัง หื้อเซาะปูก้ำ จักเป๋นมงคลตั๋วเอง ต๋ามโหรว่าไว้ เป๋นตี้ขามเก่ง ลงสู่ดินเด่นมนุษย์โลกลา ลูกบ่าข้างขวาพระพรหมเจ้าข้า ลูกบ่าข้างขวาของพระพรหมมา อังคารนำปาปากยศ ปากหนักปากแข็ง บ่อู้เคารพ โอหังขังข้อเหลือกำ ไอ้หลอก็มีแต๊จ๊ะ ถ้าบ่ถูกใจ๋ตึงใส่ต่างๆ หุมอู้เรื่องกาม อู้เรื่องไตฟ้า ไอ้หลอ ตลกขบขัน อู้บ่ไหวนา ป๋นอาณาจารหวานล้อม ถ้าเป๋นป้อจายมักกามักมากไปพร้อม อู้จากะล่อนเปียงเมีย ไอ้หลอ มาเป๋นตุ๊เจ้าเหียมีเมีย ถ้าเป๋นแม่ญิง ปี๋ยีน้ำเสือ อันยังหมดเด้อ ใผโทรมาจ๊ะ สาธุ ฮัลโหล นมัสการเจ้า สาธุ แม่โด เออ เดี๋ยวก่อนเด้อ จัดรายการอยู่แม่โด จัดรายการอยู่เด้อ เจ้า เจ้า สาธุ เจ้า สาธุ เจ้า นมัสการ เออ มีเถิงไหนอะ อันนี้แม่โด แม่อันเก็บของน้องเจ้าขุน มาหื้อแต่งซอนี่ ก็เลยอันเขียนเอาไว้นี่กั๋น บอกแต่ต๋อนว่าอันแล้วนะเน่อเหีย เปิ้นโทรมาปอค่ำ เออ มีไหนอยากตึงไง ตลบขบขัน อู้บ่ไหวนา ป๋นอาณาจารหวานล้อม ถ้าเป๋นป้อจายมักมากไปพร้อม อู้จากะล่อนเปียงเมีย ถ้าเป๋นแม่ญิง ปี๋ยีน้ำเสือ หลายผัวหลายเมีย เอาดีบ่ได้ เอาละ เอาละจ๊ะ หมดเด้อ เปิ้นว่าไปต๋ามนั้น เฮาก็เอาเปิ้นมาว่าเนาะ แต่อาตมาภาพเขียนขึ้นมาเองเนี่ย แต่ว่าเอาอ่านหนังสือลาวมาก่อน ต๋ามหนังสือพรหมจาติ พระดาวพัดเป๋นใจ๋ บ่มีฮ้อนไหม้ ใจ๋เป๋นศีลธรรมบ่ละ หุมเก็บสะสม เป๊กยันแสงฟ้า เจื้อเรื่องหมอดูหมอเดา จิตใจ๋ส่วนลึก ใจ๋ดีเสียงเขา แต๊หุมลักเมาเมีย ผัวเมียเจ้าบ้าน อี่วะ ยังว่าปี๋เกิดตั๋วเก่าไปจังนั้นเหียแล้ววะ ดูจะปากแข็ง ปากแห้งกระด้าง แต่มีวินัยเคารพ ดาวติ๊ดเป๋นตี้นั่ง ใจ๋ยมอ่อนซบ ปันดั่งขี้เผิ้งโดนไฟ มีเปื้อนมีป้องไปแอ่วบ้านไหน คนจ้างหุมไป ยิ่งจายไหลปอ ขี้ไห้ใจ๋หวาน อินดูแต่หนอ คนต่ำตั๋วเองจ้วยกำ แต่มีขี้ไห้นี่ตึงมีแต่ หันใผก็เอ็นดูหมด ขี้ไห้ล่ำลา เปิ้นมาหาหยังก้า อู้ก้าเนี่ยเนาะ โอ้ย เอ็นดูเปิ้นไป เปิ้นมาหาถามนั่นถามนี่ จกสตางค์หื้อเปิ้นไปเหีย นี่ เอ็นดูแต่หนอ คนต่ำตั๋วเองจ้วยกำ ปุธศุกร์เป๋นมื้อ เก่งกล้านักล้ำ ศิลปะสร้างวิชา ถ้าจะแต๊จ๊ะ ศิลปะนี่จ้างหมด ค้อนแปดเหลี่ยมนะ เสน่ห์กาหลงได้หมด ตึงวันนี่มันจ้างอย่างเดียว สานกะหม้อนึ่งอันเนาะ อันอื่นนี่เป๋นหมด แบ่งไปลายสาน ดนตรมดนตรีนี่ได้อยู่ วิชาสำนานสำนิ คนมีปัญญาลักจ๋ำมา เลี้ยงตั๋วเก่าได้ ดาวเสาร์ เสาร์จันทร์เป๋นตี๋น ยิ่งเดินยิ่งได้ อู้จ๋าปากไปขายก้า ถ้าเกิดกลางคืน กล้าหาญสง่า บ่ชอบไว้หน้าคนใด หากิ๋นเลี้ยงปาก เหนื่อยก๋ายตุ๊กใจ๋ ย่อมจะเป๋นไปต๋ามตี้กึ๊ดสร้าง เกิดเดือนห้า เดือนเจ็ดว่าอั้น เสือดาวลายดำธาตุไม้ เป๋นคนฮักษาวาจ๋าแต๊ใซ้ ซื่อสัตย์ว่าได้เถรตรง ฮักเกียรติฮักยศ มักใฝ่มักสูง บ่ใค่มั่นคง สามกิ่วสามปง เดือนแปด 90 เสือเหลืองต๋ามหมอโหรเอิ้น เป๋นเสือหุมเลิงแอ่วแวะ ชอบเปื้อนชอบฝูง หุมเล่นเกาะแกะ บ่อดปากกั้นเต้าใด บ่ชอบกดทับบังคับต๋ามหมาย ชอบสุขสบาย สบายยามเฒ่า เดือนเจ็ด เกิดเดือน 11 12 เน่อเจ้า เดือนเกี่ยงแหมนาว่าไว้ ตกได้เสือป่า ศักดิ์ศรีบ่ไร้ มีอำนาจได้กิ๋นเมือง บริวารนัก ใผบ่ใค่เถียง เศรษฐีบ้านเมือง เจ้าคนว่าอั้น คนเกิดเดือนยี่ สาม สี่ ว่าอั้น เป๋นเสือโคร่งดังเป่าร้อง คนปัญญาดี มีแต่พวกพ้อง อาสาเป๋นผู้นำไป มีก้าคนนับ ไว้เนื้อเจื้อใจ๋ บุญเจื้อใจ๋ บุญใด ต้านใด เยียะใดต๋ามอ้าง บำเพ็ญตั๋วต๋น อาสาเจ้าบ้าน คนใจ๋ดุดันยาแต๊ ได้ห้ามจะต๋าปี๋เสือแต๊แล ขอจบเต้าอี้ เอวัง นี่ คนเกิดปี๋เสือ ขณะนี้ท่านกำลังฟัง ปี๋เสือหรือปี๋ยี สถานีวิทยุกระจายเสียง เป๋นลักษณะตี้ว่าไปต๋ามตะอี้แต๊จ้ำ แต๊จ้าก็ฟังเอาม่วนนี่ไปแม่นเนาะ ปี๋ใหม่เปิ้นตึงตวายหนังสือแล้วนะ น เอื้อเฟื้อเผื่อแผ่ ฮักเจ้าหมู่เจ้าจุมเนี่ย ดีนักแล คนเกิดปี๋เสียวันพัดเป๋นเสือ พระฤๅษีเลี้ยง เป๋นคนอารมณ์เย็นใจ๋บุญ มักเรื่องธรรมะ เรื่องสะสมพระเครื่อง เป๋นเรื่องอาตมาภาพนี่เกิดวันพัดพอดีนะนี่ คนเกิดปี๋เสียวันศุกร์ เป๋นเสียตกเหวต๋าย เป๋นคนชอบอาสาฮับใจ๊คนอื่นนักเกินไป มักจะลำบากใจ๋ จะได้เจ็บ จะได้ไหม้ จะเอาตั๋วต๋ายก็ยอมเนี่ย เพื่อฮักษาคนอื่นเนี่ย เป๋นคนตี้ใจ๋อาสาคนอื่นล้ำไป คนเกิดปี๋เสือวันเสาร์ คือปี๋เสือเตวดา มีอำนาจวาสนา มีเกียรติ มียศ มีศักดิ์ มีศรี เป๋นคนดี เล่าลำดับลำดาจะต๋าปี๋ นักษัตรปี๋เกิด ได้ 3 ปี๋พอดี อี่ป้ออี่แม่เนาะ ได้ 3 ปี๋พอดี มันมีอยู่ 12 ราศีเนาะ ติดหน้าเฮาแหมสาม ติดในแหมสาม 9 10 11 12 โอ้ ถ้าจะจับพอดีเนาะ ฝนก็ตกมาล่มๆ นั่นเน่อ ไฟก็ล่ำดับเดี๋ยวกะ นี่ อี่ป้ออี่แม่ ได้เล่าลำดับลำดานะ เอาต๋ามความสบายใจ๋ หรือว่าฟังหื้อเอาม่วน อี่ป้ออี่แม่นะ จะไปกึ๊ดนัก จะไปว่า โอ้ จ๋ารย์ว่าไปเรื่อยกะ เรื่องจะอี้เอามาว่า มันใจ๋ก้า นี่เปิ้นว่าลักษณะเปิ้นว่าพรหมจาติ พรหมจาติเปิ้นว่าคนเป๋นเตวดาลูกไหนมาเกิด อี่บ่ดา อี่ป้ออี่แม่เนาะ สรุปหื้อเข้าใจ๋ว่า เอาคนเกิดปี๋หนู คนเกิดปี๋หนู ฟังนะ สรุปย้อนหลังแหมกำก่อนจะ ใก้จะหมดเวลาเนาะ คนเกิดปี๋หนูเปิ้นว่าเป๋นเตวดา เป๋นป้อจายมาแต่งสร้าง เป๋นคนธาตุน้ำ มิ่งขวัญอยู่เก๊าบักป้าว หรือก่อกล้วย หื้อได้ปลูกเก๊าป้าว เก๊ากล้วยเนาะ เก๊าป้าว เก๊ากล้วย นี่ดีนักแล เปิ้นว่านะ จะอยู่จุ่มอยู่เย็น เอ้ เปิ้นว่าอั้น จ๋ำไว้เน่อ คนเกิดปี๋หนู เป๋นคนธาตุน้ำ เป๋นคนธาตุน้ำ มิ่งขวัญอยู่เก๊าบักป้าว แล้วก็อยู่ตี้ก่อกล้วยนะ มันจะอยู่ตี้หน่วยตี้ใบนะ ก่อกล้วย ตัดได้กา ฟันได้ เปิ้นว่าหื้อล้าง เอี้ย ตัดแก๋งตัดหยังนี่ได้หมด อี่ป้ออี่แม่ เปิ้นจะว่าเปิ้นหื้อล้างขว้าง อี่บ่ดา ก่อกล้วยมีหั้นมันจะต๋ายง่ายๆ เนาะ ขุดขว้าง ขุดขว้าง มันนามันยังออกหน่อมาแหม กำว่าล้างนี่คือกกเลยสินดินทุขว้างไถขว้าง อันนั้นม้าง หื้อมันเกิดมันงอกแหม อันนั้นบ่ดี เปิ้นว่าอั้น มีความเจื้อในพรหมจาติ อี่ป้ออี่แม่เนาะ อันนี้ปี๋หนูเน่อ ธาตุน้ำ หื้อไว หื้อไวว่า หื้อปลูกเก๊าป้าว หรือว่าปลูกก่อกล้วย ปลูกเก๊ากล้วยเป๋นศักดิ์เป๋นศรีแก่ตั๋ว จักดีแล คนเกิดปี๋งัว คนเกิดปี๋งัว มิ่งขวัญเป๋นสันนสา เป๋นมนุษย์ป้อจายนะ ลุกจากปากพระภูมิลงมา เปิ้นหื้อปลูกเก๊าต๋าล ถ้ามีวาสนาได้ปลูก ก็หื้อเอา อ้อ ผ้าแพร เปิ้นว่าผ้าสี สามสี ห้าสี เจ็ดสีก็ได้ ไปมัด ไปผูก อย่างตี้เฮาไปลางตี้เฮาเกยหันก็ บางตี้ โอ้ เก๊าต๋าลเปิ้นมีแน่นหนา หมอนี่ก็มัด คนนั้นก็ห่มไปมัดเก๊าต๋าลนี่หยัง โอ้ เป๋นคนเกิดปี๋งัว ไปมัดมิ่งขวัญเฮาอยู่หั้นนี่นะ บ่ดีฟัน บ่ดีบุก บ่ดีปั๊ม เอาเก๊าต๋าลนี่นะ เก๊าต๋าลก็มีต๋ามวัดต๋ามวา นี่ อันนี้เปิ้นว่าจะอั้นแลแต๊แล คนเกิดปี๋เสือ คนเกิดปี๋เสือหรือปี๋ยี มิ่งขวัญอยู่ต้นบ่าหนุน ถ้าบ่ได้ปลูกต้นหนุนไว้ ก็หาอะหยังมา ก้ำมากูนมามูนมันไว้ หื้อมัน โกนมันเซิงนี่ก็ถือว่าเป๋นปัจจตานาบุญเนาะ อี่ป้ออี่แม่ได้ฟังสามราศีปี๋เกิดเนาะ ตรงใผบ่ตรงใผเฮาก็ว่าไปหั้น อ่าน เอาม่วนเนาะ เพราะลักษณะปี๋ใหม่เปิ้นตึงหุมตวยกั๋นอี้เนาะ ปี๋ใหม่ปี๋เหมือนมันเปิงเนาะ คนเฒ่าก็ไปวัดไปวาเนาะ อี่ป้ออี่แม่เนาะ ก็ไปรอฟังน้ำฟังธรรมก่อนจะจบรายก๋าน ก่อนอี่ป้ออี่แม่จะโทรมาจะขอปั๋นปอนนี่ก่อน เดี๋ยวเผื่ออี่ป้ออี่แม่โทรมาแล้วมันจะ มีเวลาปั๋นปอนนะ จะได้ปั๋นปอนปี๋ใหม่วันผูกกะสังขารล่องนะ ต๋ามปฏิทินล้านนานะ ผูกสังขารล่องนี่เนาะ ถ้าสากลกะ วันนี้ละ เอี่ย ถ้าว่าสากลนี่ก็วันนี้ นี่สังขารล่องวันผูก จะปั๋นปอนปี๋ใหม่หื้ออี่ป้ออี่แม่ไว้เหียก่อน ท้ายๆ รายก๋านก็โทรมาอู้กั๋นสักเล็กสักน้อยเนาะ ฝนก็มาโอ้โอ้อันนั้นเนาะ เอาปอนปี๋ใหม่เนาะ อี่ป้ออี่แม่ ใผจะไหว้ก็ต๋าม ไหว้กั๋นแล้วไปนะ สาลีสวัสดีงานจันทร์ในวันนี้ก็เป๋นวันดี เหตุว่าตี้กั๋นโตปี๋เก่าก็ได้ล่วงโล้นป๊นไปแล้ว ปี๋ใหม่แก้วปัจจุบันโน ปี๋ใหม่แก้วพญาวันก็ได้มาตัน จุดจอดลอดเถิงป้อแม่เจ้าเฒ่าแก่เอาอาตังหลาย คนฟังรายก๋านตังหลายก็บ่ละเสียยังฮีตจริตประเพณี ก็ได้มียังวัตถุบุพพาราชาดวงดอกข้าวตอกดอกไม้ลำเตียนน้ำสุคันโธตักกาน้ำขี้มินชมป่อยหอมอ่อนหอย จื้นใจ๋มาปันถวายส่องหน้าเปื้อจักสุมมาคารวะยังครูบาอาจ๋ารย์ต้านเจ้าตังหลาย ตี้ได้จัดรายก๋านวิทยุนี้แล้ว แม่นว่าต้านเจ้าตังหลาย กั๋วได้เป๋นกายกรรมวจีกรรมบาปกา ได้ข้ามน้ำเหนือบ่า ข้ามน้ำเหนือต้า ย่ำบ่าเหนือหัว ได้ต้องก๋ายเตียวไก๋ ได้ปากล้ำกำเหลืออันใดก็ดีแล้ว กั๋วหากเป๋นบาปเป๋นกรรมของผู้ข้าตังหลาย ก็ขอยกโต้ษอโหสิกรรมหื้อต้านเจ้าตังหลาย ปราศจากวลามลทินกรรมอันหนักและเบา ละหุกรรม ผู้ฮู้กรรมบาปกา ตั้งแต่นี้ไปหน้า หื้อศรัทธาผู้ข้าตังหลายได้สุขสบายกุ้มเฒ่า หื้ออายุต้านเจ้าปอ 120 ขวบเข้าวาสา อยู่ตี้ขาเตียงเต้า แม่นจักเฒ่าแก่ชรา ขอหื้อมีก๋ำลังวังชา แข้งขาบ่ปวด ตั๋วบ่เมื่อยบ่ไข้ เป๋นล่มโพธิ์ล่มไทร กับลูกกับหลาน อายุหมื่นนาน ขวบเข้าต่อเต้าเฒ่าวายาวาจีวัง หื้ออยู่ก้ำยังพุทธวรศาสนา พระโคดมสัมมาสัมพุทธเจ้า หื้อป้อแม่แก่เฒ่าคนฟัง หื้อมีบุญยังฝากไว้ สมปันได้แก่กล้า หื้อน้อมหน้าเข้าสู่เนรปานสุข สำราญเตี้ยงเต้า ดั่งต้านเจ้าได้ปันมาแลนา สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตะราโย สุขีทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อยู่ดีมีสุขกั๋นกู้ผู้กู้คนเน่อ อี่ป้ออี่แม่ ปี๋ใหม่แก้วพญาวัน ขอหื้อยาเคราะห์ตังหลายอย่าได้มาถูกมาต้องมาปานเน่อ ปั๋นปอนล่วงหน้าเนาะ แหมกำก็ป๊นอาทิตย์หน้าเฮาจะได้มาปะกั๋นเนาะ ฝนก็ตก ฟ้าก็ฮ้องเน่อ เขาล่มต้มต่ำมานี่ แล้วเวลาอยู่แหม 5 นาที อี่ป้ออี่แม่ ใผจะโทรเข้ามาก็ได้เน่อ อู้กั๋นสักเล็กสักน้อยเนาะ ก่อนตี้จะหมดสถานีลงไป สาธุ เจริญพร กราบนมัสการเจ้า จ้า โยมแม่อ้อย ฝนตกก่ออี่แม่ในเวียง เจ้า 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 เดี๋ยวนี้อะ เขา อันนี้ล่มๆ เลยเนี่ย คันล่มนะ อย่าเปิ้นตี๋ปิ๊บเนี่ย ต้องพ่นน้ำดี มันต้องมันนี่แม่ นี่แม่ก็นั่งฟังอยู่นี่ เออ เนี่ย ทางเลอีกอะ โอ้ย อย่าไปตานมันผูกนะแม่ล่ะ ก็มันหื้อ เออ มันเอาตานไปเรื่อยๆ อะ เออ ดีก่ะแม่น ถ้าหาวันคนเฮาจะตานแม่นเนาะ กำหนดวันเดียวกั๋นเหียหมด ตุ๊เจ้ากิ๋นตันเนาะ เออ น่ะ ดีแล้วแม่ แล้วซ้ำวัดวังงอมอยู่ พระน้อย วัดอย่างเงี้ย แล้วก็แก้วเปิ้นบวชมาอยู่เนี่ย ห้าหก โอ้ ดีแม่ สาธุเน่อ เป๋นแม่ออกศรัทธาก้ำศาสนาไปเนี่ยแม่เน่อ เจ้า สาธุ สาธุ กราบนมัสการเน่อ เจ้า เจ้า สาธุนะ สาธุ โยมแม่ยายพร ร้องวัวแดง นมัสการเจ้า เจริญพรเน่อ ฝนตกก่อตางสันก๋ำแพง ได้ยินลมโชยๆ แล้วก็ฝนมาเจ๊ๆ นะ เดี๋ยวนี้มีไหนบ่อยเด้อ เออ มันมาเพ่งเหีย ลูก ล่มๆ นี่เนี่ย โอ้ แล้วแต่มันเนี่ย ลม อุ้ม เจ้า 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 ไปตี้ไหนวะเนี่ย เออ สาธุ เปิดพัดลมอยู่นี่ โอ้ นี่ โอ้ ฝนตก สาธุนะโยมยายเด้อ เจ้า นมัสการเจ้า หลวงพ่อ สาธุ โยมแม่ศรีวรรณ ก๋างโต้ง นมัสการเจ้า สาธุ ตกก่อแม่ในเวียง หมกน้อย ตกคืนแล้วเจ้า เออ เอาหยังไปวัด แม่อันไปกับเจ้าแล้วเจ้า เออ ดอเลอ เจ้า แม่ไปไหน เออ ไปได้ แม่นละ แม่น เป๋นหยังเนาะ เนี่ย ต๋ามก๋ำลังเฮาเนาะ สาธุแม่เนาะ เจ้า ฮักษาสุขภาพเนาะ แม่ได้ฮับพรจากพระอาจ๋ารย์แล้วเจ้า เออ สาธุเนาะ พรนั้นจงสำเร็จเนาะ ปรารถนาเอา ขอพระอาจ๋ารย์อยู่สุขสบายเหมือนกั๋นเนาะ สาธุ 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 เจ้า สาธุเจ้า สาธุ โยมแม่ศรีกูล ตันตุละ บ้านหนองล่อง กราบไหว้สาท่านพระอาจ๋ารย์เจ้า ฝนตกไหมทางฟู้น ฮะ ฝนตกไหม ฝนตกตะกี้ละ บ่าเดี่ยวบ่ตก อ๋อ นี่เปิ้นก็ตกตั้งแต่ตอนแล้ว เปิ้นสามห้าแล้ว เปิ้นได้ก็เอาละ มันตึมย่าง เอาฝนนี่มันได้ตกก็ตก ได้ตกก็ฮ้อนแก่ เย็นดี เย็นดี ตกหน้าดีอะ หน้าไหมมัน ผ้าแบบผ้าแบบลมก็ดีละ แม่นไหนแม่กลัวลมนะ ยังเสริมงามนะ เราแล้วแต้วหมด กลัวลมนะ ลมมันแฮง เฮากลัวปึ้งบ้านขึ้นจอง นั่นนะ สาธุเน้อ เจ้า เป๋นก๋ำลังใจ๋เน้อ สาธุ เจ้า สาธุ โยมแม่ยายแก้ว เจ้า ย่ำได้หื้อตุ๊ปี้เกตเด้อ ป้านากั๋นกำเตี้ย เออ บ่เป๋นหยัง เป๋นหยัง ฝนตก ก่อ ความใจ๋ ฝนตกก่อในเวียงไหม ตกก็บ่ตกจะได้ ตะกี้ต๋อนตุ๊ปี้เกตออกป้อมได้ยินนะ โอ้ เออ มันได้ยินเสียงเลย มันเอาสังกะสีบ้าง แม่นน่ะ มาแม่นสังกะสีแบบ แม่นน่ะ เออ ฝนตก อันหัวปี๋ตกใส่สังกะสี ดังสนั่นปันปื้น อ่ะ ต๋อนตุ๊ปี้เกตได้ยินหยังสักอย่างเลย เออ ทางพระอาจ๋ารย์นี่แค่นอนเอียนมันหยุดไปละ นั่นน่ะ มันหนีมาแพร่อะไรแม่ มันจะได้ล่มล่มมันนี่ เออ น่าโล มันหนีมันหายไป นั่นน่ะ เจ้า โอ้ สาธุเน้อโยมแม่เน้อ เจ้า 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 เป๋นก๋ำลังใจ๋เน้อ สาธุ เจ้า เจ้า สาธุ บ้านเทพเสด็จ สันกำแพง เจ้า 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 สาธุ ตกก่อยแม่ ตังปู๊น ถามกับฝนอย่างเดียววันนี้นะ ตกมา 5 โมง เดี๋ยวนี้ก็ฟ้าฮ้องกะลึ่งกะลึ่งเจ้า มันโจไปโจมา แม่สันกำแพงกับอันเจโฮมเนี่ย มันนึ่งลายกั๋นนี่ ฟ้ากำแพงหินนะเจ้า นั่นน่ะ มันนึ่งลายกั๋นเนี่ย โจกั๋นไปโจกั๋นมานี่ เออ มันใก้กั๋นเนาะ นั่นน่ะ แม่ คนหลายดอยนี่ มันจะใก้กั๋นแล้วเนาะ แม่น ถ้าไปรอไปตังอัน บ้านแม่แจ๋มนี่กั๋นเถิงละ เขตติดต่ออยู่แดนเมืองเนี่ย น่าไปไหม เนี่ย แดนเมืองเนี่ยคือเขตติดต่อกั๋น ตึกกั๋นหั้นน่ะ แต่ถ้าปู๊นเปิ้นเย็นนี่ ถ้าก็ไม้เปิ้นเยอะ เออ เจ้า มันเย็น มันก็บ่ใจ้ฮ้อนนะ แม่น แม่น แม่นครับ ปี๋นั้นไปเตศน์ตี้ไหน ฮู้ ไปเตศน์งานศพอะ โอ้ เดือน 7 ได้หิงไฟอยู่ดู บ้านแม่โฮม แม่คืนแม่ก็โฮมผ้าอยู่นะ แม่นอะ มันเย็นตะบนนะ มันเย็น เจ้า เจ้า เย็นอยู่ สาธุ ที่นี่สถานีวิทยุเพื่อการศึกษา